హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పదాలకి నా శిరస్సు వందనాలు. దయచేసి ప్రతి ఒక్క నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన దీక్షంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపదులు వారు నాకు అత్యంత మేరాన్ని పలికిస్తారు. నేను అంత మేరాన్ని పలుకుతాను. అజ్ఞాన తిమిరంధస్య జ్ఞానంజన శలాఖ్య చక్షురునిడితం ఏన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితమైన భూతలే స్వామృత కథం దదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपति गोपेश कुटिल राधा कांचन नमस्ते सप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रियवांछा कल्पतरुभ्यश्च कृपा सिंधुभ्य एव सदानं पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः विष्णुपादाय कृष्णपृष्ठभूतले श्रीमते जयपताक स्वामिनिति नामिने नमो आचार्यपादाय निताय कपितदाय निगोरक्षदामदाय नगरग्रामतारिणे नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सरस्वती देवी गौरवाणी विचारणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवस्ति गौर भक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. नारायण संस्कृत చెప్పించాలి. ओम नमो भगवते वासुदेवाय. ఓం నమో భగవతే వాసుదేవాయ. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये. नष्टप्रायेष भद्रेषु नित्यं भागवत सेवया भगवते उत्तम श्लोके भक्तिर्भवति न इष्टिकी. మూడో స్కందం 19వ అధ్యాయం 18వ శ్లోకం. ప్రవాయుర్వాయవశ్చందాస్ తమః కంసః ఐరయాన్ దిగ్భ్యో నిపేతుర్గ్రావాణ్యాః క్షేపణైః ప్రవితా ఇవ. Fierce winds began to blow from all directions, spreading darkness occasioned by dust and hailstorms. Storms came in volleys from every corner as if thrown by machine guns. సో ఇక్కడ దాకా మనం చదివింది ఏంటి అని అంటే, భగవంతుడు మీదకి ప్రయోగించారు ముందుగా హిరణ్యాక్షుడు తన గద. సో భగవంతుడు దాన్ని ఏమాత్రం కూడా పట్టించుకోలేదు. కొన్నిసార్లు దాన్ని తప్పించుకున్నారు, దాని నుంచి ఆ ప్రహారం నుంచి. కొన్నిసార్లు దాన్ని చేతితో పట్టుకున్నారు, కొన్నిసార్లు దాన్ని ఎడం కాలుతోని కాళ్ళ కిందన బటన్ వేలుతో నొక్కేశారు. ఈ రకంగా చేసిన తర్వాత ఇంత చేసిందే కాకుండా మళ్ళీ అతన్ని హిరణ్యాక్షుడిని ఇంకా కోపం తెప్పించేదాని కోసం అన్నారు, మళ్ళీ ఇంకొకసారి ప్రయత్నం చేసి చూడు అని. సో అతనికి అర్థం అయిపోయింది ఇంకా గదా ప్రహారం నిర్వీర్యం అయిపోయిందని. కాబట్టి అతను తన త్రిశూలాన్ని తెచ్చి విసిరారు. కానీ ఆ త్రిశూలాన్ని విసిరిన తర్వాత భగవంతుడు దాన్ని తునాతునకలుగా చేశారు తన సుదర్శన చక్రంతో. ఇది చూసిన తర్వాత ఇతనికి ఇంకా కోపం రగిలిపోయింది. ఆయన గట్టిగా కోపంతో గర్జించుకుంటూ అతను భగవంతుడు ఛాతీ భాగం మీద ప్రహారం చేసేదానికి తన ముష్టికతోని ప్రయత్నించాడు. భగవంతుడు ఏమాత్రం కూడా కదలలేదు. సో ఆ దెబ్బని తట్టుకున్నారు. ఈ రకంగా ఎన్నో యుద్ధాలు జరిగాయి, ఎన్నో రకాలుగా. కానీ ప్రతి దాంట్లోని భగవంతుడు గెలుపొందుతూనే ఉన్నారు. అది ఏమాత్రం కూడా భగవంతుడిని ఇబ్బంది కలిగించలేదు. సో ఇది చూసిన తర్వాత
మిగతా అక్కడ దేవతా గణాలకందరికీ అనిపించింది ప్రళయం సమీపించింది అని. ఎందుకనంటే అంత భీషణంగా యుద్ధం జరుగుతుంది. సో దీని తర్వాత ఏమైంది అని అంటే ఇంకా రకరకాలుగా సో ఈదురుగాలులు వీస్తూ ఉన్నిందనమాట అన్ని పక్కల నుంచి. ఇంకా దుమ్ము ధూళి అవన్నీ కూడా లేస్తూ ఉన్నింది ఈ యుద్ధం వల్ల. అండ్ అది కాకుండా రాళ్ళన్నీ కూడా ఏ రకంగా ప్రతి ఒక్క మూలల నుంచి లేస్తూ ఉన్నిందనంటే పెద్ద పెద్ద బండలు. అది ఏదో ఒక మెషిన్ ద్వారా అవన్నిటినీ కూడా విసిరినట్టుగా ఆ రాళ్ళని ఆ రకంగా అనిపిస్తూ ఉన్నిందంటది. అంటే చాలా చాలా అది భీషణంగా ఉన్నింది. ఆ యుద్ధ భూమిలాగా మారిపోయింది ఇక్కడ. 19వ శ్లోకం. ధయూర్నష్ట భగణాభ్రౌంఘైః సవిధ్యుస్తాని నయిత్నుభిః వర్షాద్భిః పూయకేశాస్త్రగ్ విష్ణుమూత్రాస్థిని చాసకృత్. The luminaries in outside space disappeared due to the sky being overcast with masses of clouds, which are accompanied by lightning and thunder. The sky rained pus, hair, blood, stool, urine, and bones. రీబోల్. ఇప్పుడు అక్కడ యుద్ధ సన్నివేశం ఎలా ఉన్నది అని అంటే బయట ఆకాశం నుంచి మనకి నక్షత్రాల అంతా కూడా కనిపించేటిది అటువంటిది. The luminaries in outer space disappeared due to the skies being overcast with masses of clouds. సో మామూలుగా ఎప్పుడైనా మీరు వర్షము అలాంటిది ఏమీ లేకుండా మేఘావృతం కానీ ఒక రాత్రిపూట, ఒక అమావాస్య రాత్రిపూట మీరు చూశారు అని అంటే మీకు నక్షత్రాలు అవన్నీ కూడా కనిపిస్తాయి. కానీ అదే మేఘావృతమైందని అంటే ఏది కనిపించదు. ఇప్పుడు కూడా మేఘావృతమైనదంటే ఆకాశము, దానివల్ల బయటవి ఏవి కూడా నక్షత్రాలు కానీ చంద్రుడు కానీ అవేవి కనిపించటం లేదు. కానీ ఈ మేఘం అనేది వర్షంతో కూడిన మేఘం కాదు. ఇది ఈ మేఘము దేంతో కూడుకొని ఉన్నది అని అంటే రక్తము మాంసము వాటితోని కూడుకొని ఉన్నది అనంట. సో ఎక్కడ పడితే అక్కడంతా కూడా పెద్ద పెద్ద ఉరుములు మెరుపులు అవుతోంది. కానీ అక్కడ పడుతున్నది వర్షపు నీరు కాదు. అక్కడ పడుతున్నది ఏంటి అని అంటే చీము, నెత్తురు, మలము, మూత్రము, ఎముకలు మరియు ఇది వెంట్రుకలు. అంటే వీరిద్దరూ చేసుకునే యుద్ధం వల్ల, భగవంతుడు మరియు హిరణ్యాక్షుడు చేసుకునే యుద్ధం వల్ల జగాన్న మానవుని యొక్క, లేక మానవుడనే చెప్పలేము, ఒక శరీరం, మృత శరీర భాగాలు అది కూడా చాలా చిన్న భిన్నమయ్యి పడుతోంది. సో అతి దారుణమైన యుద్ధం ఇది. సో మామూలుగా ఎవరైనా చనిపోయేటప్పుడు మామూలుగా ఎవరైనా సశరీరము వారు శరీరాన్ని త్యాగం చేస్తుంటే అది కనీసం ఒక పీస్ఫుల్ చావుని వారు పొందినట్టుగా. కానీ అదే వారి భాగం, శరీర భాగాలు తునాతునకలవుతోంది అని అంటే అది చాలా దారుణమైన మృత్యుకి వారు గురైనట్టుగా. కానీ ఇక్కడ వారి శరీరం భాగాల్లాగా కావటం లేదు, చిన్న భిన్నం అయిపోతుంది. దేనికి అది వేరైపోతుంది. వెంట్రుకలకి వెంట్రుకలు వేరైపోతుంది, రక్తములకి రక్తం వేరైపోతుంది, మలంకి మలం వేరైపోతుంది, మూత్రంకి మూత్రము వేరైపోతుంది, ఎముకలకి ఎముకలు వేరైపోతుంది. ఒక్కొక్క ముక్కలు ఒక్కొక్క ముద్దల రకంగా వేరే వేరేగా శరీర భాగాలు ముక్కల్లా కాకుండా ముద్దల్లాగంతా పడుతోందంట. అది చాలా దారుణంగా ఉన్నది చూసేదానికి. ఇది చూసిన తర్వాతే వారికి అనిపించింది ఇంకా ప్రళయము వాటిల్లుతోంది అని. 20వ శ్లోకం. గిరయ ప్రత్యదృశ్యంత నానాయుధముచో నైథ దిగ్వాససో యాతు ధన్యః శూలిన్యో ముక్తమూర్ధజాః. O sinless Vidra, mountains discharged weapons of various kinds, and naked demons armed with tridents appeared with their hair hanging loose.
సో ఇక్కడ నానా ప్రకారాలైన వాళ్ళ అసురీ శక్తుల గురించి ఇక్కడ చెప్తున్నారు. సో ఇప్పటిదాకా ఆయుధాలు మరియు ముష్టిక ప్రహారం జరిగింది. సో ఇక్కడ దాకా మీరు చూస్తున్న అంటే వింటున్న ఆ వెంట్రుకలు శరీర భాగాలు ఒక్కొక్కటి దేంది అని అంటే దాని గురించి ఇక్కడ చెప్తున్నారు. ఏంటి అని అంటే మౌంటైన్స్ డిశ్చార్జ్డ్ వెపన్స్ ఆఫ్ వేరియస్ కైండ్స్. సో అక్కడ కొండలు రకరకాల ఆయుధాలని అంతా సృజింపజేస్తూ ఉన్నాయి. సో రకరకాల ఆయుధాలు ప్రత్యక్షమవుతోంది. సో హిరణ్యాక్షుడి దగ్గర ఉండేది ఒక ఆయుధం కాదు. భగవంతుడికి ఏ ఆయుధం కూడా భగవంతుడి ముందు పనిచేయవు. సో కాబట్టి ఇది చూడదక్కనైన యుద్ధం ఇది. ఇక్కడ హిరణ్యాక్షుడు భగవంతుడిని సంహరించే దానికోసమని లేక భగవంతుడిని తక్కువ చేసే దానికోసమని ఏ ఆయుధాన్ని విడిచిపెట్టడం లేదు. కొత్త కొత్త ఆయుధాలన్నీ కూడా అతనికి తెలిసిన ఆ దివ్య శక్తుల వల్ల అన్నిటిని ఆయుధాలని కూడా అతను ఆవహిస్తున్నారు. ప్రతి ఆయుధాన్ని కూడా అతను భగవంతుడి మీదకి ప్రయోగం చేస్తున్నారు. అండ్ భగవంతుడు ప్రతి ఆయుధాన్ని నిర్వీర్యం చేస్తున్నారు, దాన్ని చిన్నాభిన్నం చేసేస్తున్నారు. భగవంతుడి ముందు ఏది పనికిరాదు. భగవంతుడు ఎందుకనంటే పరాశరముని చెప్పినట్టుగా 6 శక్తులలోకి సర్వసంపూర్ణుడైన వారే భగవంతుడు. సో అందులోని భుజబలం ఒకటి, శక్తి ఒకటి. భగవంతుని శక్తి ముందు ఎవరి శక్తి కూడా సమానం గాని అతని కంటే మించి గాని కాలేదు. కాబట్టి భగవంతుణ్ణి యుద్ధ భూమిలోని ఓడించాలని అనుకునేవారు లేక మనోభూమిలో ఓడించాలనుకునేవారు ఎవరు కూడా గెలుపొందలేరు. కాబట్టి ఇక్కడ భగవంతుడు ఎంతో శక్తి సామర్థ్యమైన వారు. ఇప్పుడు ఒకటి తక్కువ శక్తి సామర్థ్యం కలిగిన వారి మీద యుద్ధంను గెలవడం అనేది అదో పెద్ద గొప్ప విషయం కాదు. చాలా చాలా శక్తివంతుడైన వారి మీద యుద్ధంలో గెలుపొందడం అనేది అది నిజమైన గెలుపు. సో ఇక్కడ మనకి చెప్తున్నారు ఆ శత్రువు అనేవాడు ఎంత శక్తి సామర్థ్యం కలిగిన వారు అనే దాని గురించి మనకి పరిచయం చేయిస్తున్నారు ఈ శ్లోకంలోని. అక్కడ ఏంటంటే రకరకాల ఆయుధాలన్నీ కూడా సృజింపబడుతున్నాయంట. ఆ ఆయుధాలు కూడా ఎలా ఉన్నది అని అంటే ఒకటో రెండో కాదు, లెక్కలేనంత ఒక పెద్ద పర్వతం అన్ని ఆయుధాలు అక్కడ సృజింపబడుతున్నాయి. భగవంతుడు ఆయుధాలు సృజింప చేయవలసిన అవసరం లేదు. ఎందుకనంటే భగవంతుడు తన ఎడంకాలు యొక్క బటన్ వేలతోనే నొక్కిపడేస్తున్నారు. కాబట్టి ఇక్కడ భగవంతుడు కాదు. అందరూ అర్థం చేసుకోవాల్సింది ఈ ఆయుధాలన్నీ కూడా సృజింపజేస్తున్నది హిరణ్యాక్షుడు. అంతేకాదంట కేవలం ఆయుధాలే కాదు, ఆ గణాలు అంటే ఆ రాక్షస గణాలని కూడా సృజింపజేయగలిగే అంత శక్తి సామర్థ్యం ఉన్నది హిరణ్యాక్షుడికి. సో ఇక్కడ ఆడ రాక్షసులు వారు వస్త్రమును ధరించి లేరంట. వారి చేతుల్లోని త్రిశూలం ఉన్నదంట. చూడడానికి భయంకరాతి భయంకరంగా ఉన్నారంట. వారి జుట్టు విరగబోసుకొని ఉన్నారంట. సో ఇంకోటి, ఆడవారికి మామూలుగా మీరు చూసినట్లయితే సర్వసాధారణంగా జుట్టు విరగబోసు దాన్ని కట్టుకోనుండు అంటారు. సో జడ వేసుకోని ఉండమని అంటారు. ఎందుకు అని అంటే ఒక రాక్షసికి అండ్ ఒక దేవికి మధ్యన తేడా ఏంటి అని అంటే, మీరు ఎక్కడ చూసినా సరే కూడా లక్ష్మీదేవి, సరస్వతీదేవి, ఇతర శ్రీమతి రాధారాణి వారెవరిని చూసినా సరే కూడా వారు జుట్టు విరగబోసుకొని ఆ రకంగా ఉండరు. జుట్టు విరగబోసుకుని ఉండేది కేవలం మన దేవీ దేవతల్లో మీరు చూసినట్లయితే కాళీ అమ్మవారు మాత్రమే. సో కాళీ అమ్మవారు కూడా ఎందుకు అంతలాని జుట్టు విరగబోసుకొని ఉంటారు అని అంటే, ఆవిడ దండయాత్ర చేస్తున్నది అక్కడ రాక్షసుల మీద. కాబట్టి ఆవిడికి ఆ శక్తులు ఇచ్చున్నారు. సో రాక్షసులతోని సంహరించేటప్పుడు అదే రూపాన్ని ఇచ్చారు. బట్ అదర్వైజ్ ఇంకే దేవికి కూడా మీరు చూసినట్లయితే జుట్టు విరగబోసుకొని ఉండరు. సో జుట్టు విరగబోసుకునేది కేవలం రాక్షసీలు మాత్రమే జుట్టు విరగబోసుకొని ఉంటారు. అదర్వైజ్ ఏ దేవీలు కూడా జుట్టు విరగబోసుకొని ఉండేది ఎక్కడ కూడా దాఖలా లేవు. సో ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో మనకు తెలుస్తోంది, రాక్షసీల్ని అతను హిరణ్యాక్షుడు ఆవహించారు. సో ఆ ఆవహించిన వారందరూ కూడా ఎలా ఉన్నారంటే చేతుల్లో త్రిశూలాలు పట్టుకొని ఉన్నారు. చాలా భీకర రూపాన్ని ధరించి ఉన్నారు. వారికి ఎవరికి కూడా వస్త్రములు వేసుకొని లేరు. పొడుగు పొడుగు జుట్టుని వారు విరగబోసుకొని ఉన్నారు అని అంటున్నారు. 21వ శ్లోకం. బహుభిర్యక్షరక్షోభిః
पत्यश्वरथा कुञ्जरैः आततायिभिरुष्टसृता हृस्त्रां वाचोति वैशसाः. Cruel and savage slogans were uttered by hosts of Rufin Yakshas and Rakshasas, who all either marched on foot or rode on horses, elephants, or chariots. సో ఇక్కడ ఆ గణాల గురించి కూడా చెప్తున్నారు. సో వారు ఎవరు అనంటే యక్షగణాలు. సో అది కూడా ఎటువంటి వారు అనంటే యక్షగణాలు మరియు రాక్షస గణాలు అంటే వారు. సో యక్షులు అంటే రాక్షసులకి మానవులకి మధ్య ఉండేవారు. సో యక్షగణాలకు కూడా ఏంటి అనంటే భయం అనేది తెలియదు. యుద్ధంలోని చాలా చాలా పారంగతులు వారు. సో ఈవెన్ మనం మహాభారతంలో మనం చూసినట్లయితే యక్షరాజు అతనేంటి అనంటే ఇతన్ని మన పాండవులందరినీ కూడా సంహరించారు యుధిష్ఠిర్ మహారాజ్ తప్పించి. సో అక్కడ యుధిష్ఠిర్ మహారాజుని ప్రశ్నలు అడుగుతారు, యక్ష ప్రశ్నలు అంటారు దాన్ని. సో అంత సామర్థ్యవంతులు అనమాట. సో గొప్ప గొప్ప యోధులు భీముడు మరియు ఇతను అర్జునుడు సైతం వారందరినీ కూడా సంహరించేశారు. అంత శక్తి సామర్థ్యం కలిగిన వారు. సో యక్షులు మరియు రాక్షస గణాలు. సో వారందరూ కూడా అది కూడా ఎటువంటి వారు అని అంటే చాలా చాలా కిరాతకమైన వారు, నిర్దయి హృదయమైన వారు. వారేంటి అని అంటే ఎక్కడికి వెళ్తారో అక్కడంతా కూడా వినాశనం తీసుకొని వచ్చేవారు. సో అటువంటి వారు వస్తున్నారంట హిరణ్యాక్షుడు ద్వారా ఆవాహించబడిన తర్వాత భగవంతుడి మీద సాక్షాత్ యుద్ధం చేయడానికి. వారు కూడా ఎలా ఉన్నారు అని అంటే బాగా జుట్టు విరగబోసుకొని వారి చేతిలోని త్రిశూలాలు పట్టుకొని చాలా కిరాతకంగా ఉన్నారు. ఎయిదర్ వారు నడుచుకుంటూ భగవంతుని పక్కకు వెళ్తున్నారు, లేదనంటే వారు ఇది ఒక యుద్ధ నీతి లాగా వారు ఆవహిస్తున్నారు అనమాట. యుద్ధంలోని కూడా ఇలాగే సో నడిచేవారు. సో వారు లేదనంటే గుర్రాల మీద, క్యావలరీ అంటారు ఇంగ్లీష్ లో. సో అది లేదనంటే ఏనుగు మీద. సో ఇది ఫుల్ స్కేల్ యుద్ధం ఇది భగవంతుడి మీద. ఒక పక్షాన కేవలం భగవంతుడు, ఇంకో పక్షాన రాక్షస గణాలందరూ కూడా. సో హిరణ్యాక్షుడు ముందేమనుకున్నారంటే గద ప్రహారంతోనే భగవంతుని సంహరించేయచ్చు, ఇవన్నీ కూడా మనం ఆవహించాల్సిన అవసరం లేదు అని. కానీ ఎప్పుడైతే గదా ప్రహారం నిర్వీర్యమైందో దాని తర్వాత అతను త్రిశూలాన్ని ఆవహించారు, విసిరారు. కానీ త్రిశూలం కూడా ఎప్పుడైతే తునాతునకలైపోయిందో చేతితోని ముష్టిక ప్రహారం చేయాలనుకున్నారు. కానీ ఆయనకు అర్థమైపోయింది భగవంతుడిని అతను తన శక్తి సామర్థ్యం వల్ల అతను సంహరించలేరు. కాబట్టి అతనికి అసురీ శక్తులన్నిటినీ కూడా అతను సహాయం తీసుకోవాలి అని అర్థమైంది. అందుకోసం అతను ఒక్కొక్క రాక్షసీల్ని మరియు యక్షుల్ని ఆవహిస్తున్నారు. సో వారందరూ కూడా యుద్ధాలు చేస్తున్నారు. కానీ యుద్ధాలు చేస్తున్న ప్రతి ఒక్కరు ఏమవుతున్నారు, వారి యొక్క వెంట్రుకలు వేరైపోతుంది, మలం వేరైపోతుంది, మూత్రం వేరైపోతుంది, ఎముకలు వేరైపోతుంది, రక్తం వేరైపోతుంది. అవన్నీ కూడా ఆకాశంలోని మేఘాలలోని కలిసిపోయి వర్షంలాగా అది పడుతున్నది ఒక్కొక్క దగ్గర ఒక్కొక్కటి. ఆ రకంగా అంత దారుణంగా కిరాతకంగా ఉన్నది అక్కడ. 22వ శ్లోకం. పాదుష్కృతానాం మయా నామాం అసురీణాం వినాశయత్ సుదర్శనాస్త్రం భగవాన్ ప్రాయుక్తం దయితం త్రిపాత్. The Lord, the personal enjoyer of all sacrifices, now discharged his beloved Sudarshana, which was capable of dispersing the magical forces displayed by the demon. Purport by Srila Prabhupada, Jai Srila Prabhupada. Even famous yogis and demons can sometimes enact very magical feats by their mystic power. But in the presence of Sudarshana Chakra, when it is let loose by the Lord, all such magical jugglery is dispersed. The instance of the quarrel between Durvasa Muni and Maharaja Ambarisha is a practical example in this matter. Durvasa Muni wanted to display many magical wonders, but when the Sudarshana Chakra appeared, Durvasa himself was afraid and fled to various
planets for his personal protection. The Lord is described here as Tripath, which means that he is the enjoyer of three kinds of sacrifice. In the Bhagavad Gita, Lord confirms that he is the beneficiary and the enjoyer of all the sacrifices, penances, and austerities. The Lord is the enjoyer of three kinds of yajna. As further described in Bhagavad Gita, there are sacrifices of goods, sacrifices of meditation, and sacrifices of philosophical speculations. All those on the path of jnana, yoga, and karma all have to come in the end to the Supreme Lord, because Vasudeva Sarvamiti. The Supreme Lord is the ultimate enjoyer of everything. That is the perfection of all the sacrifice. అద్భుతమైన శ్లోకం. జై శ్రీల ప్రభుపాద్. ప్రభుపాదుల వారి యొక్క ఆ భాష్యం అనేది ఈ శ్లోకాలకి వాటికి ఇంకా అద్భుతమైన అర్థాన్ని ఇస్తుంది. సో ఇక్కడ భగవంతుడి గురించి చెప్తున్నారు. సో దేవీ దేవతలు వారు ప్రార్థిస్తున్నారు ఈ యుద్ధం వీలైనంత త్వరగా ముగిసిపోవాలని. ఎందుకనంటే వారు భయభ్రాంతికి గురవుతున్నారు. వారికి అర్థం కావటం లేదు, ప్రళయం దగ్గరికి వస్తుందేమో అనుకుంటున్నారు వారు. హిరణ్యాక్షుడు ఏమనుకుంటున్నారంటే తన శక్తి సామర్థ్యాల వల్ల, తన ఈ మంత్రశక్తి వల్ల అతను భగవంతుణ్ణి సంహరించేయగలరు అని అనుకున్నారు. తన శస్త్రాల మీద నమ్మకం పెట్టుకున్నాడు, ఓడిపోయాడు. శస్త్రాలన్నీ నిర్వీర్యమైపోయాయి. సరే, తన భుజబలం మీద తను నమ్మకం పెట్టుకున్నారు. అతనికి అర్థమైపోయింది భుజబలం కూడా పనికిరాదు భగవంతుడి ముందని. కాబట్టి ఇప్పుడు ఏంటి అని అంటే తన మాయాశక్తుల మీద అతను నమ్మకం పెట్టుకున్నారు. అది ఫైనల్ గా నమ్ముతున్నారు. ఆ మాయాశక్తులు భగవంతుడు నోడిచ్చేస్తాయి అని నమ్ముతున్నారు. కానీ తను ఎంత గారడిని సృష్టిద్దాం అనుకుంటున్నారో అంత భగవంతుడు, ఆయన మాయకి అధిపతి. దైవీహి ఏష గుణమయి మమ మాయా దురత్యయ మాం ఏవయ ప్రపద్యంతే మాయాం ఏతాం తరంతితే. భగవంతుని ఆధీనంలో మాయాదేవి ఉన్నారు. అలాంటిది ఈ మాయలన్నీ భగవంతుడి ముందు కాదు. భగవంతుడు అన్ని యజ్ఞాలకి, యాగాలకి, అన్నిటికీ కూడా అతను అధిపతి. భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం. సో అన్ని యజ్ఞాలకి, యాగాలన్నిటికీ అతనే అధిపతి. 3 రకాల యజ్ఞాలు. ఏది యజ్ఞం అంటే? అసలు యజ్ఞం అంటే ఏంటి? ఏదైతే భగవంతుని కొరకు మనం చేస్తామో దాన్నే యజ్ఞం అని అంటారు. సో 3 రకాల యజ్ఞాలు ఉన్నాయి. ఏది అని అంటే జ్ఞానయోగము, కర్మయోగము మరియు అష్టాంగ యోగము. సో ఈ 3 రకాల యోగముల వారు కూడా భగవంతుడి దగ్గరికే చేరుకుంటారు. కానీ ఫైనల్ గా ఆఖరికి చేరుకుంటారు వారు. కానీ భక్తి యోగం అనేవారు వారు అతి త్వరగా చేరుకుంటారు భగవంతుడి దగ్గరికి. సో ఈ రకంగా భగవంతుడు ఈ యోగములన్నిటికీ కూడా, మాయములన్నిటికీ కూడా అతనే అధిపతి. సో భగవంతుడి ముందు ఇవన్నీ కూడా ఏది ఉపయోగించేదానికి లేదు. ఒక తండ్రి దగ్గర, తండ్రి ఎవరైతే పిల్లలకి వారు అర్జించిన ధనంలోంచి కొంత భాగాన్ని పాకెట్ మనీ లాగా ఇస్తారు. 100 రూపాయలు, 50 రూపాయలు ఇస్తారు. సో ఆ డబ్బుల్ని తీసుకెళ్లి తండ్రి ముందు, చూడండి నా దగ్గర 50 రూపాయలు ఉంది అని చెప్పని పిల్లలు చూపించారు అని అంటే తండ్రి నవ్వుకుంటారు. ఎందుకంటే అతనిచ్చిన ధనంలోని కొంత భాగం ఇచ్చారు. అతని దగ్గర ఉండే ధనంలోంచి ఏదో కొంత భాగాన్ని పిల్లలకి ఇచ్చారు. ఆ ధనాన్ని భగవతారు వారి తండ్రికి చూపించారు అని అంటే అది తండ్రికి చాలా నవ్వుగా, హాస్యాస్పదంగా ఉంటుంది. ఆ రకంగా అన్ని శక్తులకి అధిపతి భగవంతుడు. అటువంటి ఆ శక్తులన్నిటినీ కూడా భగవంతుడి ముందే వీరు ప్రదర్శించాలి అని అనుకున్నారు. ప్రదర్శించి ఎందువల్ల ఇవంతా అంటే వారికి అజ్ఞానం వల్ల. వారికి జ్ఞానం లేదు. ఎవరు అధిపతి, ఎవరు దాసులు అనేది తెలియని దానివల్ల ఏమవుతుంది అని అంటే ఈ లోకంలోని ప్రతి ఒక్కరూ వారే అధిపతి అని అనుకుంటున్నారు. ఈశ్వరోహం అహం భోగి అని. సో హిరణ్యాక్షుడు కూడా అదే అపోహలో ఉన్నారు. కానీ ఆ అపోహను కలిగించేది ఎవరు? మత్త స్మృతిర్ జ్ఞానం అపోహనం చ వేదేశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంత వేద విదేవచ. ఆ అపోహాన్ని కూడా కలిగించేది ఎవరు అని అంటే భగవంతుడే కలిగిస్తారు. ఎందుకు కలిగిస్తారు? వారికి భగవంతుడి పట్ల భక్తి, ఆసక్తి రెండూ లేనప్పుడు, భక్తి లేదు
కొన్ని కనీసం ఆసక్తి, శ్రద్ధ అదైనా ఉన్నది అని అంటే భగవంతుడు మనకి ఎవరో ఒక ఉత్తమమైన భక్తులని మనకి పరిచయం చేయిస్తారు. ఇప్పుడు మీ అందరికీ కూడా భక్తి ఉన్నది, మీరందరూ భగవంతుడి గురించి తెలుసుకోవాలనుకున్నారు. కాబట్టి మీకు హిస్ గ్రేస్ నామనిష్ఠా ప్రభు రూపంలోని మీకు ఒక గొప్ప భక్తుడిని పరిచయం చేయించారు. లేకపోయిందా హిస్ గ్రేస్ శ్రీవాసాంగన్ ప్రభు అటువంటి వారు భక్తులందరినీ మీకు పరిచయం చేయించిన దానివల్ల మీకేంటి అని అంటే వారి ద్వారా ఏదో జ్ఞానాన్ని వారు ఎంతో జ్ఞాన భండారం వారు. కానీ వారు జ్ఞానం భండారాన్ని వారు పంచుతూ ఉంటారు, మనం అంతా స్వీకరించలేము. ఎందుకంటే మనకంత సామర్థ్యం లేదు. కొద్దిగా తీసుకుంటున్నారు. కానీ ఆ కొద్దిగా తీసుకునేది మీరు శ్రద్ధతో తీసుకునేలాగా ఎవరు చేస్తున్నారు అని అంటే భగవంతుడే చేస్తున్నారు. లేకపోయిందా ఇన్ని కోట్ల మంది మధ్యలోని మీలాంటి వారు కొంతమంది మాత్రమే ఉన్నారు. మనుష్యానాం సహస్రేషు కశ్చిత్ యతతి సిద్ధయే. కొన్ని వేల మందిలోంచి మీరు కొంతమంది ఎంపిక చేయబడిన వారు. ఎందుకు అని అంటే మీకు ఆ చేష్ట అనేది ఉన్నది, ఆ లౌల్యం అనేది ఉన్నది భగవంతుని తెలుసుకోవాలి. ఆ లౌల్యము, ఆ చేష్ట అనేది ఏం చేస్తుందంటే అట్ ది సేమ్ టైం హీనభావం, నేను దీనికి అర్హుడిని కాదు అని. ఆ హీనభావం ఫస్ట్, ఆ చేష్ట, ఆ లౌల్యం ఉన్నది అని అంటే భగవంతుడికి తెలుసుకునేదానికి ఆ ప్రక్రియలోని మీరు ఒకటవుతారు. సో భగవంతుడు మిమ్మల్ని తెలిపించేదానికోసం, జ్ఞానాన్ని ఇప్పించేదానికోసం జ్ఞానదీపైన భాస్వత. సో భగవంతుడు ఆ అజ్ఞానాన్ని తొలగించి జ్ఞానదీపాన్ని వెలిగించే దానికోసమని మీ దగ్గరికి ఇటువంటి గొప్ప భక్తులను పంపించారు. సో వారి మాధ్యమంగా మీకు తెలుసుకునేదానికి ప్రయత్నం చేస్తున్నారు మీరు భగవంతుడిని. వారు ఆల్రెడీ భగవంతుని యొక్క దూతలు వారు. సో భగవంతుని యొక్క దాసానుదాస వారు ఖచ్చితంగా భగవద్ధామానికి వారు చేరుకునేవారు. కాకపోతే వారి ప్రయత్నం ఏంటి అని అంటే వారు ఎలాగో వారి యొక్క ప్రవర్తన కూడా చూడండి. మీరు డివోటీస్, ప్యూర్ డివోటీస్ నేను చెప్పేది నాలాంటి వారు కాదు. ఎవరైతే వారి యొక్క సర్వంని వారు త్యాగం చేసుకొని భగవంతుడి దగ్గరికి వారు దాసుల్లాగా కాషాయ వస్త్రాలు లేక తెల్లని దుస్తులు ధరిస్తూ వారు ఎవరైతే భగవద్ధామంలోని అంటే భగవంతుని యొక్క గుడిలోనే వారు ఉంటూ సేవ చేసుకోవాలనుకునేవారు, అటువంటి వారిని మీరు చూడండి. వారి మాటలు కూడా చాలా ప్రియంగా ఉంటుంది, అద్భుతంగా ఉంటారు వారు. వారు ఒక మంచి డివోటీ అనే విషయాన్ని మనం గ్రహించేయగలం. ఎప్పుడు ఎవరితోని గొడవ పడరు, కోపంగా మాట్లాడరు, సత్యం ప్రియహితం చేయరు. సో ఆ రకంగా మాట్లాడతారు. కాబట్టి అటువంటి వారి ద్వారా మనకి జ్ఞానాన్ని మనం తెలుసుకుంటున్నాం. సో శ్రవణం మాధ్యమంగా మనకేంటి అని అంటే ఇంకా భగవంతుడి గురించి తెలుసుకుంటున్నాం. ఎంతైతే ఎక్కువ తెలుసుకుంటామో అంత ఎక్కువ మనకు తెలుస్తుంది మనకేమీ తెలియదు అని. ఇది హీన భావన. సో నేను ఇంత తెలుసుకుంటున్నాను భగవంతుడి గురించి, ఇప్పటికీ నేను తెలుసుకునేది గోరంతా, తెలుసుకోవాల్సింది కొండంతా. దీన్ని బట్టే ఇంత కొద్దిగా ఏదైతే నేను తెలుసుకున్నాను దాన్ని బట్టే తెలిసిపోతోంది నేను భగవంతుడికైతే నేను చేరుకునే అర్హుణ్ణి కాను నేను. ఇది తెలిసిపోతుంది నాకు. యాక్చువల్గా ఇది తెలుసుకోవడం అనేది రెండవ స్టెప్. ఫస్ట్ లౌల్యం, భగవంతుడి గురించి తెలుసుకోవాలనే ఒక భావన, ఒక కోరిక, అది ఉండడం చాలా ఇంపార్టెంట్. ఎప్పుడెప్పుడైతే మనం తెలుసుకుంటూ ఉంటామో భగవంతుడి గురించి, సో అది రెండవ స్టెప్. భగవంతుడి గురించి ఎంత ఎక్కువ తెలుసుకుంటామో మనకు అర్థం అవుతూ ఉంటుంది భగవంతుడు ఎంత గొప్పవారు, భగవంతుని భక్తులు ఎంత గొప్పవారు. కానీ మూడో స్టెప్ ఏంటి అని అంటే మరి నాకుండే అహంకారానికి, నాకుండే మందబుద్ధికి నేను ఆ శ్రేణిలో నేను ఫిట్ అవ్వనే, అయినా కూడా నన్ను ఏదో ఒక రకంగా ఇక్కడ తెచ్చిపెట్టారే అనేది అప్పుడు ఆ హీన భావన అనేది వస్తుంది. సో ఆ హీన భావన అనేది వచ్చింది అని అంటే కరెక్ట్ దారిలో ఉన్నట్టుగా. కానీ ఆ హీన భావం అనేది ఒకవేళ మనం కేవలం ప్రదర్శనాత్మకంగా హీన భావన పెట్టుకున్నా, లేకపోయిందా లేదులే ఇప్పుడు నాకు ఆ హీన భావన తగ్గింది, నేను ఇప్పుడు అంత అనర్హుణ్ణి కాదులే అనే భావన వచ్చినా సరే కూడా మనం మళ్ళీ వెనక్కి జారిపోతున్నట్టుగా. సో ఆ హీన భావన ఉండాలి అండ్ అట్ ది సేమ్ టైం లౌల్యము ఉండాలి భగవంతుని పట్ల. నేను అర్హుణ్ణి కాను, కానీ నాకు ఆ కోరిక ఉంది భగవంతుడి పాదపద్మముల దగ్గర చేరుకోవాలని. సో ఈ రకంగా ఉన్నది అని అంటే ఖచ్చితంగా భగవద్ధామానికి చేరుకునేదానికి ఎక్కువ సమయం మనకు పట్టదు. సో అతి శీఘ్రంగా మనకి భగవంతుడు మనకి లభిస్తారు. కానీ ఈ రెండు ఉండాలి. ఈ రెండు ఉండాలి అని అంటే
మనకి ఏంటి అని అంటే గురువు దగ్గర దీక్ష పొందడం, గురువుని సంపూర్ణంగా మనం శరణాగతి పొందడం. శరణాగతి పొందాలి అని అంటే, ఖచ్చితంగా భగవంతుని పొందాలి అని అంటే గురువుకి మనం కంపల్సరీగా మనం శరణాగతి పొందాలి. సో శరణాగతి పొందాలి అని అంటే ఖచ్చితంగా మనం దీక్ష తీసుకొని ఉండాలి. దీక్ష తీసుకొని శరణాగతి పొందేదానికి లేదు. సో మీరు ఒకవేళ అనుకుంటున్నారంటే నేను డైరెక్ట్ గా శరణాగతి పొందేస్తాను అనేసని, మనకంత జ్ఞానం లేదు కాబట్టి కుదరదు. శరణాగతి పొందాలి అని అంటే దానికి మార్గాలు, ముందు ఆశ్రయము, దాని తర్వాత దీక్ష, దీక్ష అయిన తర్వాతే శరణాగతి. అతను మనకు శరణాగతి ఇవ్వాలి కదా గురువు. మనం శరణాగతి తీసుకుంటామన్నంత మాత్రం సరిపోదు. గురువు మనకి శరణాగతి ఇవ్వాలి అని అంటే దీక్ష అనే ఆ ప్రక్రియ మ్యాండేటరీ. అండ్ ఇంకోటి, దీక్ష వచ్చినంత మాత్రాన ఎవరు భగవద్ధామానికి చేరుకునేస్తారు, లేక శరణాగతి వచ్చేసింది అని కాదు. అక్కడ ఇనిషియేట్ అవుతోంది, మొదలెడుతున్నది. సో ఆ ప్రక్రియ అనేది మొదలెట్టారు. ఈ ప్రక్రియ అనేది చాలా సునాయాసమైంది అయితే కాదు. కానీ అట్ ది సేమ్ టైం పరిపూర్ణ శరణాగతి ఉన్నది అని అంటే శ్రీల ప్రభుపాదుల వారు చెప్పారు 1 మినిట్ చాలు. సో భక్తులు ఎవరో అడిగారు, సో కృష్ణుడు భగవద్గీతలో చెప్పారు బహూనాం జన్మనామంతే అని. సో ఎన్నో ఎన్నో జన్మలు కావాల్సి ఉంటుంది కదా మరి కృష్ణుడిని మనం పొందేదానికి అంటే. ప్రభుపాదుల వారు చాలా కోపంగా చెప్పారనమాట సమాధానం. ఏం భగవద్గీత చదవట్లేదా మీరెవరు కూడా? 1 మినిట్, జస్ట్ 1 మినిట్ చాలు భగవంతుడిని పొందేదానికి. చదవలేదా శ్లోకము? సో సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం రజ అహం త్వం సర్వ పాపేభ్యో అని అన్నారు. అన్ని పాపాల నుంచి విముక్తులు పొందిస్తానంటున్నారు. నమ్మకం లేదా భగవంతుడి మీద? లేకపోతే భగవద్గీత చదవలేదా మీరు? ఏం మాట్లాడుతున్నారు అని అన్నారు శ్రీల ప్రభుపాదుల వారు. అంటే ఎవరైతే పరిపూర్ణమైన నమ్మకంతో పరిపూర్ణంగా భగవంతుడినే నమ్ముకొని వారు శరణాగతి పొందుతారో వారికి ఒక్క క్షణం చాలు భగవంతుని పొందేదానికి. కానీ ఎవరైతే నమ్మినట్టు నమ్ముతారో, లేక మళ్ళీ నమ్మకం లేకుండా ఏమో భగవంతుడు చెయ్యొచ్చు చెయ్యకపోవచ్చు అని నాలాగా అగమ్య గోచరమైన పరిస్థితుల్లోని గోడ మీద పిల్లిలాగా ఇటు దూకాలా అటు దూకాలా అర్థం కావటం లేదు. కొన్నిసార్లు అనిపిస్తుంది భగవంతుడు అన్ని చేయగలరని, కొన్నిసార్లు అనిపిస్తుంది లేదు నా రాత ఈ రకంగానే ఉన్నది, సో ఏమి కుదరదు. శ్రీ కృష్ణ, మీరు దయచేసి అందరూ మ్యూట్ లో ఉండండి, ఒకరి వల్ల అందరికీ డిస్టర్బెన్స్ అవుతుంది. సో ఈ రకంగా ఎవరైతే ఇటు అటు రెండు పక్కలా ఉంటారో వారికి సంపూర్ణమైన నమ్మకం ఉండదు. సంపూర్ణమైన నమ్మకం లేనప్పుడు భగవంతుడు కూడా వారికి, మనకి భగవద్గీతలో శ్లోకంలో చెప్పేశారు ఆల్రెడీ, ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ్వాత్మాను వర్తంతే మనుష్య పార్థ సర్వశః. మనం ఎంత మేరాన భగవంతుని నమ్ముతాము, భగవంతుడికి ఎంత మేరాన మనం శరణాగతి పొందుతాం, భగవంతుడు కూడా మనకి అంతే మేరాన అనుగ్రహాన్ని ఇస్తారు. సో మనం సంపూర్ణంగా భగవంతుడికి శరణాగతి పొందకుండా భగవంతుడు కూడా మనకి సంపూర్ణంగా మనకి అనుగ్రహాన్ని ఇవ్వలేరు. కాబట్టే గురువుని మనం ముందు ఆశ్రయించాలి. గురువుకి మనం గురువు ద్వారా దీక్ష అనేది తీసుకోవాలి. గురువు ద్వారా దీక్ష తీసుకున్నప్పుడు మనం అతనికి శిష్యులం అవుతాము. శిష్యులు అయిన తర్వాతే గురువు మనకి మార్గనిర్దేశం అనేది ఇస్తారు. సో ఆ మార్గనిర్దేశం అనేది అది చాలా లెందీ ప్రాసెస్. అందుకోసమని ఈ గురువు అనే పదవి ఏదైతే ఉందో చాలా చాలా క్లిష్టమైన పదవి, అది చాలా చాలా ఇబ్బందికరమైన పదవి. సో ఈ పదవిలోనే ఏంటి అని అంటే శిష్యుడు చేసే పాపాలన్నిటినీ గురువు తను తీసుకోవాల్సి ఉంటుంది. అండ్ అంతేకాకుండా వారి మార్గ దిశా నిర్దేశం అంతా కూడా గురువే చేయించాల్సి ఉంటుంది. అండ్ అంతేకాదు ఆఖరి శిష్యుడు కూడా భగవద్ధామానికి చేరుకునేంత దాకా గురువుకి మళ్ళీ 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 జన్మ తీసుకోవాల్సి ఉంటుంది. మనమంటే మన అజ్ఞానం వల్ల ఈ లోకంలోని మళ్ళీ మళ్ళీ జన్మను తీసుకుంటున్నాం. భగవంతుడి గురించి తెలియక మనకి ఈ జన్మ మృత్యు జర వ్యాధి అనేది తీసుకుంటున్నాం మనం. ఇప్పుడు ఒక శూకరాన్ని తీసుకోండి, ఒక పందిని తీసుకోండి, మనం ఎంత స్నానం చేయించి వాటికి సబ్బు రాసి షాంపూ వేసి వాటికి మంచి ఆహారాన్ని పెట్టినా సరే కూడా మళ్ళీ బురద కనిపించిందనంటే, మలమూత్రాలు కనిపించిందనంటే మలమూత్రాల దగ్గరికి పరిగెత్తుతుంది.
అంతేగాని అయ్యో నాకు ఇంత చక్కగా స్నానం చేయించారే, పరిమళ ద్రవ్యాలు నా మీదకి జల్లారే అన్నట్టుగా ఉండదు. తనకు అదే పరిమళము, అదే తనకి దివ్యం. ఆ రకంగా మనమంతా మానవులముగా మనకి ఎన్నో ఎన్నో జన్మలు దొరికాయి. అన్ని జన్మల్లోని అసలు అన్ని యొక్క వివిధ రకమైన మనకి యుగాల్లోని మనకి ఇంకా ఎంతో మంది మన ముందు ఈ రకంగా వెళ్ళిపోతున్నారు భగవద్ధామానికి. సో కానీ ఇంతమంది వెళ్ళిపోతున్నా సరే కూడా మనందరం చూస్తూనే ఉన్నాం, వాళ్ళందరూ వెళ్ళిపోతున్నారు. కానీ మనమంతా కూడా ఇదే లోకంలోనే వెయిట్ చేస్తున్నాం. ఎందుకు? ఏం కాదు నాకు, నేను తర్వాత చూద్దాంలే, వచ్చే జన్మలో చూద్దాం, ఈ జన్మలోని నేను కాఫీ మానలేను, ఈ జన్మలో నేను టీ మానలేను. ఉల్లిపాయ అనేది అదొక్కటి కొద్దిగా కష్టంగా ఉంది మానేదానికి. వెల్లుల్లి అనేది అబ్బో మా ఇంట్లోని మాననే మానరు. కొన్ని కష్టాలు ఉన్నాయి మా ఇంట్లోని, దానివల్ల నేను తీసుకుంటాను, దీక్ష అయితే తీసుకుంటాను నేను, కానీ ఇప్పుడు కాదు, ఈ రోజు మాత్రం కాదు. అలా అనుకుంటూ అనుకుంటూ మన చావు మనకి ఎప్పుడు ఆవహిస్తుందో మనకు తెలియని కూడా తెలియదు. ఈ రకంగా ఎన్నో జన్మలు మనం వదిలిపెట్టేసుకున్నాం, వృధా చేసుకున్నాం, నష్టం చేసుకున్నాం, దాన్ని బూడిద పాలు చేసుకున్నాము. ఎన్నో ఎన్నో జన్మలు సిల్లీ రీజన్స్, స్టూపిడ్ రీజన్స్ వల్ల. ఒకటి కాదు, రెండు కాదు, ప్రతి జన్మలోని మనం ఒక ఎక్స్క్యూజ్ తీసుకొని వచ్చాం. అది మన అద్భుతం. ప్రతి జన్మలోని ఏదో ఒక ఎక్స్క్యూజ్ తీసుకొని వచ్చాము, ఎందువల్ల మనం భగవంతుడికి సన్నిహితులు కాలేము అని. కానీ ప్రతి జన్మలోని ఈ రకంగా మన కామన్ థింగ్ ఏంటి అని అంటే వృధా చేస్తూ వచ్చాం మన జన్మను. సో మానవ జన్మ అనేదే దుర్లభమైనది. దాన్ని వృధా చేసుకోగలిచేవారు వారికి చప్పట్లు కొట్టాలి. ఎందుకనంటే వారు వృధా చేసుకునేదానికైనా తెలివి కావాలి. ఆ తెలివి మనం అనవసరమైన వాటి కోసం ఉపయోగిస్తున్నాం. సో ఈ రకంగా ఎన్నో జన్మలు వృధా చేసుకున్నాం. సరే అయిపోయింది. సో అయిపోయినాక ఫైనల్ గా మనం ఇప్పుడు ఈ జన్మలోని తెలుసుకుంటున్నాం దేవాది దేవుడు కృష్ణుడు అని. కానీ గురువు యొక్క దోషం ఏముంది? మనం అంటే మన అజ్ఞానం వల్ల మళ్ళీ మళ్ళీ ఈ లోకానికి వస్తున్నాం. ఇది కంప్లీట్ గా కేవలం దుఃఖాలయమని తెలిసి వారు వస్తున్నారు. మనకి తెలియక మనం ఇక్కడ జన్మం తీసుకుంటున్నాం. కానీ గురువుకి అన్నీ తెలుసు, ఇది దుఃఖాలయము, ఇక్కడ పదం పదం యద్విపదం నతేషాం అనేది తెలుసు. కానైనా సరే కూడా ఈ ముళ్ళ బాట మీదే నడుద్దాము, ఆ దివ్యమైన స్థలాన్ని, ఆ భగవంతుని యొక్క ధామాన్ని, ఆ గోలోకాన్ని వదులుకొని వారు వస్తున్నారు ఈ లోకానికి, మర్త్యలోకానికి. ఎక్కడైతే పదం పదం యద్విపదం. ఎందుకు వస్తున్నారు అని అంటే మనలాంటి అధముల్ని వారు ఉద్ధరించేదాన్ని. సో ఇప్పుడు కొంతమంది ఈ రీజన్స్ వల్ల వారు దీక్ష తీసుకోలేదు. కానీ కొంతమంది ఇంకా పెద్ద పాపులు ఉంటారు, అధమంలోకి అధమమైన వారు ఉంటారు. ఎవరైతే దీక్ష తీసుకున్నాక గురువు పట్ల వారు పాపాలను చేస్తూ ఉంటారు. సరిగ్గా వారు వారి గురి చెప్పినట్టుగా నడవకుండా ఉండడం, వారు పెద్ద ద్రోహుల్లోకి వస్తారు. సో అందులోంచి నేను ఒకడిని. సో దానివల్ల ఏమవుతుందని అంటే గురువు కేవలం అటువంటి శిష్యుడి కోసమని మళ్ళీ మళ్ళీ రావాల్సింది ఉంటుంది, మళ్ళీ మళ్ళీ జన్మని తీసుకోవాల్సింది ఉంటుంది. అండ్ వారు చేసే, ఆ శిష్యుడు చేసే కర్మలన్నిటికీ కూడా ఫలితాన్ని గురువు అనుభవించవలసి ఉంటుంది. సో లేకపోయిందా హిజ్ హోలీనెస్ జయపతాక్ మహారాజు వారికి ఈ రకంగా ఈ వయసులోని ఇంత ఆరోగ్యం క్షీణించవలసిన అవసరం లేదు. అతనికి ఆరోగ్యం సంపూర్ణంగా ఉంటుంది. కానీ ఇది లోకం అందరికీ చాటి చెప్పేదాని కోసమని గురువు ఆ పాపాలన్నిటినీ స్వీకరిస్తారు. సో ఇది తన యొక్క గురువు యొక్క మహత్యం. అది అతను స్వీకరిస్తున్నారు, పర్వాలేదు నా శిష్యుడే కదా అని. కానీ ఆ శిష్యుడికి సిగ్గుండాలి. గురువు తన ద్వారా లేకపోతే తన వల్ల అతను ఈ ఇబ్బందులన్నిటినీ కూడా ఆయన ఎదుర్కొంటున్నారు. శారీరకమైనదే అయి ఉండొచ్చు, కానీ ఇబ్బంది అయితే కలిగిస్తోంది. అదే ఈ శారీరకమైన ఇబ్బంది లేకుండా ఉండుంటే గురువు ఇంకా అద్భుతంగా కొన్ని వేలాది మందికి అతను దీక్ష ఇచ్చుంటారు. వేలాది మందికి కృష్ణ నామాన్ని, ఈ చైతన్య మహాప్రభు యొక్క కృప అండ్ దానికంటే మించి
నితాయ కృప ప్రదాయిని, నిత్యానంద మహాప్రభు కృప అందరికి చెప్తున్నారు. కృష్ణుణ్ణి దీనబంధు జగత్పతే అని అన్నారు. సో దీనుల యొక్క బంధువు అతను, దీనుల యొక్క కాపాడేవారు కూడా కాదు, దీనుల యొక్క బంధువు కృష్ణుడు. కృపాసాగర్, దయాసాగర్ అని అంటారు. కానీ అతని కంటే మించిన కృప నిధి ఎవరు అని అంటే శ్రీమతి రాధారాణి. హిందీలోని బర్సానా అంటే ఏంటి అని అంటే కురిపించడం. సో ఆ ప్రేమని, ఆ దయని కృష్ణుడు కలిగిస్తారు, ఇస్తారు. కానీ శ్రీమతి రాధారాణి అది కురిపించేస్తారనమాట. వర్షాన్ని కురిపించినట్టుగా కురిపిస్తారు, పెద్ద కుంభవృష్టి కలిగించినట్టుగా ఆ రకంగా భక్తిని ఇచ్చేస్తారు. కానీ శ్రీమతి రాధారాణి కంటే కూడా కృపామయ అవతారం ఏది అని అంటే చైతన్య మహాప్రభు అవతారం. శ్రీ రాధాకృష్ణుల యొక్క కలయిక, ఇద్దరిది అవతారం అది. కానీ చైతన్య మహాప్రభువు దగ్గర మనం కృప పాత్రలు అవ్వాలి అని అంటే మనం గుర్తుపెట్టుకోవాల్సింది ఛోటా హరిదాస్ ఠాకూర్ యొక్క ఆ సన్నివేశాన్ని కూడా మనం గుర్తుపెట్టుకోవాలి. ఛోటా హరిదాస్ ఠాకూర్ ఒకసారి తెలియకుండా వారు ఒక స్త్రీ పట్ల చెడు దృష్టితోని వారు చూసిన దాని వల్ల, ఆ పాపం వల్ల ఏమైందనంటే తనకి చైతన్య మహాప్రభు వారిని సభ నుంచి బహిష్కరించేశారు, నువ్వు బయటికి వెళ్ళిపో అని. సో ఎంత ప్రాధేయపడినా సరే కూడా మళ్ళీ అతన్ని తీసుకోలేదు. ఆయన ఆఖరికి ఆత్మహత్య చేసుకోవాల్సి వచ్చింది. ప్రయాగంలోని ఈ 3 నదులు ఎక్కడైతే కలుస్తాయో, గంగా, యమున, సరస్వతి నదులు, అక్కడ అతను ఆ నదిలోని అతను ప్రవేశించేశారు. ప్రవేశించి ఆయన శరీర త్యాగం చేసిన తర్వాత కూడా చైతన్య మహాప్రభు శాంతించలేదు. అదే అతనికి సరైన గతి అని అన్నారు. కాబట్టి చైతన్య మహాప్రభు యొక్క పాదాలు పట్టుకునే ముందు ఇవన్నీ కూడా గుర్తుపెట్టుకోవాలి. కానీ చైతన్య మహాప్రభు కంటే కూడా కృపామయులు ఎవరు అని అంటే నిత్యానంద మహాప్రభు. నిత్యానంద మహాప్రభు ఇది కూడా చూడరు. వారికి అతి త్వరగా వారికి మోక్షాన్ని ఇచ్చేయాలంటే, కృష్ణ భక్తిని ఇచ్చేయాలంటే ఇచ్చేస్తారు. తీసుకునే నువ్వు పాత్ర అపాత్ర దేఖేనా. సో వారు అసలు పాత్రులా అపాత్రులా అని కూడా చూడరు, ఆ రకంగా ఇచ్చేస్తారంట కృష్ణ ప్రేమని. కానీ నిత్యానంద మహాప్రభు కంటే కూడా కృపామయులు మనకి శ్రీ ప్రభుపాదుల వారు. ఎందుకనంటే నిత్యానంద మహాప్రభు అక్కడ దీంట్లోని మాయాపూర్లోని జగాయి ఇంకా మదాయి వారిద్దరికి మాత్రమే వారు కృపనిచ్చారు. కానీ శ్రీల ప్రభుపాదులు వారు వెళ్ళిన ప్రదేశం అమెరికా. అదేంటి అని అంటే కంప్లీట్ గా దేశమే జగాయి మదాయిలతో నిండి ఉంది. అటువంటి ఆ జగాయిల మదాయిలు ఎన్నో కొన్ని కోట్ల మందికి శ్రీల ప్రభుపాదుల వారు భక్తిని అనేది ఇచ్చేశారు, పాత్ర అపాత్ర ఏది చూడకుండా. కాబట్టి శ్రీల ప్రభుపాదుల వారు ఇంకా కృపామయులు. కానీ శ్రీల ప్రభుపాదుల వారి కంటే కూడా కృపామయులు హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ వారు. ఎందుకనంటే అతను దీక్షనే ఇచ్చేస్తున్నారు. వారికి కేవలం కృష్ణ ప్రేమను ఇచ్చారు శ్రీల ప్రభుపాదుల వారు, అందరికీ దీక్షను ఇవ్వలేదు. కానీ హిజ్ హోలీనెస్ జయపతాక్ మహారాజు వారు అయితే ఏకంగా దీక్షను ఇచ్చేస్తున్నారు, పాత్ర అపాత్ర వేవి చూడకుండా. దానికి క్లియర్ ఎగ్జాంపుల్ నేనే. అవసరం లేకుండా నాలాంటి వాడికి ఇచ్చేశారు. అసలు ఆయనకి నాలాంటి వారికి ఇవ్వాల్సిన అవసరం లేకపోయినా సరే కూడా పిలిచి మరీ ఇచ్చారు. తీసుకోబో, నీకు ఇప్పుడు తెలియదు దీని యొక్క మహత్యం ఏంటి అని. ఎప్పుడైతే నువ్వు క్లిష్ట పరిస్థితుల్లోని ఇబ్బందికరమైన పరిస్థితుల్లో ఉంటావో ఆ రోజు నేను నీ ముందు ఉంటాను, నీ చేయి పట్టుకొని నేను నిన్ను నడిపిస్తాను. ఏదో ఒక రోజు నువ్వు మంచి భక్తులు అవుతావు అనే ఒక నమ్మకాన్ని నాకు కలిగిస్తూ ఉన్నారు హిజ్ హోలీనెస్ జయపతాక్ మహారాజు గారు. సో అంత కృపామయ అవతారం ఇక్కడ దొరుకుతారు. సో ఈ రకంగా గురువు మరియు ఇతర భక్తులకి గురువుకి సేవ చేస్తున్న వారు నిష్ఠతో పాటు వారికి భగవంతుని యొక్క ప్రాప్తి అనేది పొందకుండా ఉండే అవకాశమే లేదు. సో ఖచ్చితంగా భగవంతుని వారు పొందుతారు. సో ఈ రకంగా మాయలన్నిటికీ కూడా అధిపతి భగవంతుడు. ఇటువంటి గారెడులు అవంతా కూడా భగవంతుడి ముందు మనం చేసేదానికి ప్రయత్నించకూడదు కూడా. కానీ అదే ప్రయత్నిస్తున్నారు హిరణ్యాక్షుడు. సో అతను ప్రయోగించిన దాని వల్ల ఎప్పుడైతే
అతిగా మాయని వాటన్నిటిని భగవంతుడి యొక్క కర్తవ్యం ఏంటి, భగవంతుడు అసలు ఈ లోకంలో వచ్చిన దానికి ఉద్దేశం ఏంటి అని అంటే కేవలం భక్తులకి ఆహ్లాదాన్ని ఇచ్చేదానికి, శిష్ట రక్షణ కూడా కాదు. సో దుష్ట శిక్షణ కోసమని విష్ణువు చాలు, మరి శిష్ట రక్షణ కోసమని కూడా భగవంతుడు అవసరం లేదు, దానికి విష్ణువు చాలు. మరి ధర్మ సంస్థాపన కోసమని ఒక్క ప్రభుపాదులు వారు చాలు. మరి అతను దేనికోసం వస్తున్నారు భగవంతుడు అని అంటే కేవలం భక్తులకి ఆహ్లాదాన్ని కలిగించేదానికి. సో అందరినీ కూడా అక్కడ ఏకత్రితం చేశారు, భక్తులందరినీ వారికి ఆహ్లాదం ఇచ్చేదానికోసమని. ఎప్పుడైతే ఇంత మరి గారడి ఎక్కువ అయిపోతుందో, ఎప్పుడైతే భక్తుల సైతం ఇంకా అగమ్య గోచరమైన పరిస్థితుల్లోకి వచ్చేసారో, ఇంకా ప్రళయం వచ్చేసిందిలే, మనకి అన్ని లోకాలు ఈ ప్రళయ అగ్నిలోని, ఈ ప్రళయ సముద్రంలోని మునిగిపోతాయి అని అనుకుంటున్నారో, అప్పుడు భగవంతుడు వాటన్నిటిని అంతమొందిచ్చేశారు. ఈవెన్ మనం భగవద్గీతలో కూడా చూసినట్లయితే ఎప్పుడైతే దీంట్లోని విరాట్ రూపం చూసుకున్నప్పుడు, సో అర్జునుడు కూడా ఎప్పుడైతే చాలా భయకంపితులైపోయారో, భయంతోని గురైపోయారో, అప్పుడు వెంటనే భగవంతుడు చెప్పేశారు, సరే ఇదంతా అంతమొందిస్తున్నాను నేను, నువ్వు కోరుకున్నట్టుగానే చతుర్భుజాకారం మళ్ళీ ద్విభుజాకారాన్ని నేను నీకు చూపిస్తాను అని అన్నారు. అదే రకంగా ఇక్కడ ఎప్పుడైతే భక్తులు అంటే దేవతా గణాలు ఎప్పుడైతే అనుకోవడం మొదలు పెట్టారో, ఇంక అయిపోయింది, ప్రళయం వచ్చేసింది. ముందు వారంతా ఎంజాయ్ చేశారు, స్వామి మీరు ఇంకా వారితో ఆడుకునింది చాలు, సత్వరంగా వారిని నాశనం చేసేయండి అన్నారు. కానీ ఎప్పుడైతే చూశారో ఈ రకంగా రకరకాలుగా గాలి వాన ధూళి అన్నీ కూడా వస్తోంది, దాని తర్వాత కొద్దిసేపు తర్వాత ఉరుములు మెరుపులతో పాటు రక్తము, నెత్తురు, చీము, మూత్రము, మలము, ఎముకలు, శరీర భాగములు చిన్న భిన్నమైనటివి, ఆ రకంగా అంతా వర్షం రూపంలో పడుతూ ఉన్నిందో, అప్పుడు వారికి అర్థమైపోయింది ప్రళయం వచ్చేసింది ఇంకా అని. కాబట్టి వారు భయకంపితులు అవ్వడం మొదలుపెట్టారు దేవీ దేవతలు. వారి భయాన్ని తొలగించే దానికోసం భగవంతుడు, యాక్చువల్గా చెప్పాలంటే భగవంతుడికి ఈ అందరూ రాక్షస గణాలని కూడా సంహరించేదో పెద్ద లెక్క కాదు, కానీ అతి త్వరగా వారిని సంహరించాలనే ఉద్దేశంతో సుదర్శనుల వారిని ఆవహించారు. సో సుదర్శనుల వారు ఏంటి అని అంటే అతి భయంకరమైన ఆయుధాన్ని కూడా చిన్న భిన్నం చేసేగలిచే శక్తి సామర్థ్యాలు కలిగి ఉండేది ఇదనమాట శస్త్రము. 23వ శ్లోకం. తదాదితే సమభావా సహసా హృది వేపథు స్మరత్యా భర్తుర్దేరాదేశాం తనాచ్చాస్త్రుక్త్రేతే. At that very moment, a shudder suddenly ran through the heart of Diti, the mother of Hiranyaksha. She recalled the words of her husband Kashyapa, and blood flowed from her breasts. Purport by Srila Prabhupada. Jai Srila Prabhupada. At Hiranyaksha's last moment, his mother Diti remembered what her husband had said. Although her sons would be demons, they would have the advantage of being killed by the personality of Godhead himself. She remembered this incident by the grace of the Lord, and her breasts flowed blood instead of milk. In many instances, we find that when a mother is moved by affection of her sons, milk flows from her breasts. In the case of demon's mother, the blood could not transform into milk, but it flowed down her breasts as it was. Blood transforms into milk. To drink milk is auspicious, but to drink blood is inauspicious. Although they are one and the same thing, this formula is applicable in case of cow's milk also. చూడండి, గోరక్ష అనేది ఎంత ఇంపార్టెంట్ అనేది ఇక్కడ మనకి చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో తల్లి ఆహ్లాదాన్ని చెందారు అని అంటే తల్లే కాదు, ఏ జంతువు అయినా సరే కూడా ఆహ్లాదానికి చెందినట్లయితే అవి గర్భం ధరించిన తర్వాత అది ఆహ్లాదం చెందినట్లయితే సో ఆ స్త్రీ జన్మకి ఇదేంటి అని అంటే పాలు కారుతుందన్నమాట. మీరు ఆవుల్ని కూడా చూడండి, ఎప్పుడైతే ఆవుల ముందు ఇది ఫ్యాక్ట్ కూడా ఇది. సో కృష్ణుడు వేణువాదం చేసేటప్పుడు
అప్పటి కాలంలోని ఆవుల నుంచి పాలు పిండాల్సిన అవసరం వచ్చేది కాదు. సో ఆవులంతా కూడా స్వతహగా వేణువాదం విని అవి పాలు అది విసర్జించేది అది. సో పాలును ప్రసాదించేవి అవి. సో ఆ రకంగా ఉండేది అప్పటి కాలంలోని. సో కొంతకాలం ముందు నేను ఒక వీడియో చూశాను. ఎవరైతే భక్తితోని కీర్తన చేస్తూ ఉంటారో, లేక భక్తితోని వారు మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ వాయిస్తారో అప్పుడు కూడా ఆవులు పాలనేవి ఇస్తున్నాయి. సో ఇది ఆనందంలో ఉండేటప్పుడు. కానీ అదే ఎప్పుడైతే తల్లి హృదయం శోభిస్తుందో, బాధని కలుగుతుందో, అప్పుడు తన వక్షాల నుంచి పాలు కాదు రక్తం కారుతుంది. అది ఎప్పుడైతే బాధని, అతి బాధనికి గురవుతారో తల్లులు, అప్పుడు వారికి ఈ రకంగా రక్తం అనేది కారుతుంది. సో దీనికి చాలా అద్భుతంగా చెప్పారు శ్రీల ప్రభుపాదుల వారు. పాలు అనేది కూడా రక్తమే యాక్చువల్గా. మనం ఏదైతే ఆవు పాలు తాగుతామో అది కూడా ఒక రకంగా ఆవు రక్తమే. కానీ ఆ ఆవు రక్తం ఏంటి అని అంటే శుద్ధీకరించబడి అవి పాలలాగా మారుతాయి. ఆ పాలు అందరూ తాగవచ్చు. యాక్చువల్గా మీకు అనిపించవచ్చు, మరి ఆవు పాలు అనేది ఆవు రక్తం అయినప్పుడు మరి అది కూడా వర్జించబడింది కదా, తాగకూడదు కదా అని. దాన్ని సాక్షాత్ కృష్ణుడే తాగారు కాబట్టి కృష్ణుడికి అర్పించుకొని మనం అది తాగచ్చు, తప్పు కాదు పాలు. కానీ అదే ఆవు యొక్క రక్తము అటువంటివి దాన్ని స్వీకరించడం అనేది దానికి మించిన పాపం ఇంకోటి లేదు. సో గోహత్య అనేది ఎంతో పెద్ద పాతకం అది. సో గోహత్య పాతకం నుంచి బయటకు పడేదానికి అవకాశమే లేదు. సో ఒకటి బ్రహ్మహత్య పాతకం, ఇంకోటి గోహత్య పాతకం. భగవంతుడు చెప్పారు మరి ఇంకోటి బ్రాహ్మణ హత్య అని. అన్నిటికంటే ఉచ్చమైన ఇది శ్రేణి దేనికి ఇచ్చారంటే గోహత్యకి. గోహత్యకి విముక్తి అనేదే లేదు. సో బ్రహ్మహత్య పాతకం నుంచైనా విముక్తి పొందొచ్చు. సో అదే బ్రాహ్మణ హత్య పాతకం నుంచైనా సరే కూడా విముక్తి పొందొచ్చు, కానీ గోహత్య పాతకం నుంచి ఎవరు కూడా విముక్తి పొందలేరు. కాబట్టి అందుకోసం కృష్ణుడి లోకం కూడా కృష్ణలోక లేక రాధాలోక అనలేదు. కృష్ణుడి యొక్క ఆ లోకాన్ని గోలోకము అన్నారు. గోవుల యొక్క లోకం అది. సో అన్నిటికంటే కూడా ఉత్తమమైనటి లోకం అది. కాబట్టి ప్రతి ఒక్క భక్తులకి కూడా ఇది ఒక రెస్పాన్సిబిలిటీ. గో సేవ అనేది, గో సేవ అనేది ఇంట్లోని చాలా మంది చాలా రకాల కుక్కల్ని పెంచుకుంటారు కానీ గోవుని పెంచుకోరు. యాక్చువల్గా అయితే మన దీని ప్రకారంగా శాస్త్రాల ప్రకారంగా ఇంట్లోని కుక్కల్ని పెంచుకోకూడదు. కుక్కల యొక్క వెంట్రుకలు ఎక్కడైతే పడుతుందో అక్కడంతా కూడా రాక్షసుల నివాసం ఉంటుందంట. ఇంట్లోని కుక్కల్ని పెంచుకోకూడదు. కుక్కలకి మనం ఆహారాన్ని ఇవ్వాలి, అది మనకి శాస్త్రాల్లో రాస్తుంది. కుక్కల్ని మనం ప్రేమగా చూడాలి, అది శాస్త్రాల్లో రాస్తుంది. కానీ శునకముని ఇంట్లోని పెంచుకోవడం అనేది మాత్రం చాలా పెద్ద తప్పది, పెంచుకోకూడదు. కానీ ఆవుని ఇంట్లోని పెంచుకోవాలి అని అంటారు. అండ్ ఇంకొకటి ఏంటి అని అంటే ఆవు కూడా ఏంటి అని అంటే దానికి గరుగు స్తంభం అనేది ఉంటుంది అనమాట. సో ఒక రాతి స్తంభం లాగా దానికి మెడను రాసుకుంటుంది. సో ఆ రకంగా రాసిన దాని వల్ల వెంట్రుకలు ఏదైతే కిందన పడతాయో దానివల్ల ఎంతో మంది మన యొక్క పూర్వజులు అంటే మన యొక్క పితృదేవతలు వారికి విముక్తి కలుగుతుందంట. సో అందుకోసమనే ఆ గరుగు స్తంభం అనేది కూడా ఇంట్లోని పెట్టుకోవాలంటారు. ఆవులుంటే గరుగు స్తంభం పెట్టుకుంటారు. కాబట్టి గో సేవ అనేది మోస్ట్ ఇంపార్టెంట్. గోవుకి కొంత గ్రాసం, మీరు ఇంట్లోని ఆవు లేదు అని అంటే నో ప్రాబ్లం, కనీసం ఎక్కడైనా బయట ఒక ఆవు కనిపిస్తుంది అంటే కొద్దిగా పచ్చగడ్డి, ఒక అరటిపండు, కొద్దిగా బెల్లం ముక్క అలాంటిది ఏమైనా పెట్టేదానికి ప్రయత్నం ఇవ్వండి, సేవ చేసుకోండి ఆవుకి. సో తోక భాగంలోని కాస్త పసుపు కుంకుమ రాయండి. సో ఆవుకి ఈ రకంగా మనం సేవ చేసుకున్నాం అని అంటే మనకి నరక మనకి కాపాడుతుంది ఆవు. సో ఈ రకంగా మనం గోవు సేవ అనేది చేసుకోవాలి. సో గోవు సంరక్షణ అనేది చాలా ఇంపార్టెంట్. కానీ కలియుగంలో జరుగుతున్నది ఏంటి, ఎవరైతే గోవుల్ని పెంచుకుంటారో వారు కూడా ఏం చేస్తున్నారంటే ఆవు పాలు ఇచ్చేంత దాకా దాన్ని పెంచుకుంటారు. ఎప్పుడైతే ఆవు ఆ పాలు ఇవ్వడం ఆపేస్తుందో దాన్ని ఎంతో కొంతకు అమ్మేద్దాంలే అని అనుకుంటారు. ఆ కొనుక్కునే వారు దేనికోసం కొనుక్కుంటారు, ఆవుకు సేవ చేద్దామనా కాదు, కసాయి ఖానాకు పట్టుకెళ్తారు వారు. అది దానికి మించిన పాపం ఇంకోటి లేదు. ఆవుని పెంచుకోకపోయినా పర్వాలేదు, కానీ ఈ రకంగా కసాయి ఖానాకు అమ్ముకోవడం అనేది ఆవు ద్వారా ఎప్పుడైతే వాటి మనకి ఉపయోగం పూర్తి అయిపోయిందో
అప్పుడు ఆవుని కసాయిఖానాకు అమ్మేయడం కంటే మించిన పాపము ఇంకోటి లేదు. సో కాబట్టి గో సేవ అనేది చాలా ఇంపార్టెంట్. సో ఇక్కడతోని మనం విరామం తీసుకుందాం. పంచకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ